މުޅި ދުނިޔެއަށް ކުރިމަތިވި ޢާލަމީ ވަބާގެ ތެރޭގަ ދުވަސްތައް ގުނަމުންގޮސް އާ އަހަރަކާ ބައްދަލުވި. 2019 ވަނަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން މުޅި ދުނިޔެވެސް އޮތީ ހާސްކަމެއްގެ ތެރޭގަ. ހަމަ އެގޮތަށް މި ކުޑަކުޑަ ދިވެހި ރާއްޖެއަށް ކުރިމަތިވި އެފަދަ ޙާލަތެއް. 2020 ވަނަ އަހަރަކީ ދިވެހިންގެ ޙަޔާތުން، ޤައުމުގެ ޙަޔާތުން ގެއްލިގެންދިޔަ އަހަރެކޭ ބުނުމަކުން ދޮގަކަށް ނުވާނެ. އެ ހުރިހާ ކަމަކުން ހިންދެމިލާ ގޮންޖެހުންތަކުން ކިރިޔާވެސް އަރައިގަނެވޭނެ ގޮތްވީ ނިމިދިޔަ 2021 ވަނަ އަހަރުގެ މެދުތެރޭގަ. ދިވެހިން 2021 ވަނަ އަހަރަށް އަލްވަދާޢު ކިޔާ އާ އަހަރަކާ ކުރިމަތިލި ކަމުގަ ވިޔަސް، ނިމިގެންދިޔަ އަހަރަކީ ދިވެހި ތާރީޚުގަ ހިމަނަންޖެހޭ އެތައް ކަމަކާ ކުރިމަތިވި އަހަރެއް. ބިރުވެރިކަމާ، ނާމާންކަމާ، ހިތްދަތިކަމާ، އުފާވެރިކަން ވެސް ތަޖުރިބާ ކުރަން ޖެހުނު އަހަރެއް. އެހެންކަމުން، 2021 ވަނަ އަހަރުގެ ފާހަގަކޮށްލެވޭ އުއްސަލިތަކަށް ޖެހިލާނަން. 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު އެންމެ ބޮޑު ހިތްދަތިކަމެއް ގެނުވީ އެމްޕީއެލް ސަރަހައްދުގަ ހިނގި ނުރައްކާތެރި ދެ ހާދިސާއެއްގަ ދެމީހެއްގެ ފުރާނަ ގެއްލުނު ހާދިސާއިން. އެމްޕީއެލް ސަރަހައްދުގަ ބިއްލޫރި ޝީޓުތަކެއް ތަޅައިގެން ދިޔަ ހާދިސާގަ ނޫނު ލަންދޫ ފޭރުގަސްދޮށުގޭ އަބްދުﷲ އާސިމް އަދި ގައިމައްޗަށް ކާޕެޓް ރޯލެއް ވެއްޓި ހާދާލް ނޮޅިވަރަން ނައިޓް ޑްރީމް އިމްރާން އަލީގެ މަރުން. އާސިމަށް އައިސީޔޫގަ ފަރުވާ ދެނިކޮށް، ޖެނުއަރީ 16 ވަނަ ދުވަހު މަރުވިއިރު، އިމްރާން މަރުވީ އިންޑިއާގަ ފަރުވާ ދެމުން ދަނިކޮށް، ފެބްރުއަރީ މަހުގެ 17 ވަނަ ދުވަހު. ހަމަ މި އަހަރުގެ ޖޫން މަހުގެ 1 ވަނަ ދުވަހު ކޮވިޑުގަ ހާލު ސީރިއަސްވެ، އުމުރުން 10 އަހަރުގެ މިޝްކާ މުޙައްމަދު ނިޔާވި. ފަރުވާ ލިބުން ލަސްވެ، މިޝްކާ މަރުވީ އެތައް އިހުމާލެއްގެ ސަބަބުންކަން ސަރުކާރުން ވެސް ޤަބޫލުކުރޭ. މިދިޔަ އަހަރަކީ މަރުތައް ގިނަ އަހަރެއް. ސަރުކާރުގަ ދިގު މުއްދަތަކަށް ޚިދުމަތްކޮށްދެއްވި ބޭފުޅުންނާ ވިޔަފާރިއާ، ތަޢުލީމާ، ކުޅިވަރުގެ ދާއިރާޔާ، މުނިފޫހިފިލުމުގެ ދާއިރާއިން އެތައް މޫނުތަކެއް ވަކިވި އަހަރެއް. މޫދަށް އެރި އުޅުނު ކުދިންތަކެއް ސަލާމަތްކުރަން އުޅެނިކޮށް، އުމުރުން 17 އަހަރުގެ އަޙްމަދު ފައުޒާންއާ އާދަމް ޢަބްދުއްރަޙީމްގެ ކުއްލި ވަކިވުމާ ޖެހި ރާޅެއްގަ ކަނޑަށް ވެއްޓި މަރިޔަމް ނާހިދާ މަރުވެ، އޭނާގެ ދަރިފުޅު ޖުވޭލް ޖިނާހު ގެއްލުނު ހާދިސާއަކީ ނިމިދިޔަ އަހަރު ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާތަކެއް. އޭގެ އިތުރުން އަނިޔާވެރި ގޮތަކަށް މަރާލާފަ އޮތް 13 އަހަރުގެ ކުއްޖަކު ފެނުނު ޚަބަރަކީ ކުއްލި ހައިރާންކަމެއް ލިބިގެން ދިޔަ ޚަބަރެއް. އެ ކުއްޖާ ފެނުނީ ރަހީނުކޮށްގެން ގެންގުޅޭ ކަމަށް ލިބުނު ރިޕޯޓަކާ ގުޅިގެން ހޯދަމުން ދަނިކޮށް، ހުޅުމާލެ ފޭސް 2ގެ މޫދުގެ ތެރެއިން ފޮއްޓަކަށް ލާފަ އޮއްވާ. އޮކްޓޯބަރު 14 ވަނަ ދުވަހު އަލިފްދާލް ދަނގެތީގަ ތޫނު ހަތިޔާރު ބޭނުންކޮށްގެން އެރަށު މަޙްމޫދު އަބޫބަކުރު މަރާލުމަށްފަހު، ފަޅު ގޯއްޗެއްގެ ފެންވަޅަކަށް ވައްޓާލާފަ އޮއްވާ ފެނުމަކީ މިއަހަރުގެ ތެރޭގަ ހިނގި އެންމެ ބޮޑު އެއް ޤަތުލު. މިއީ ދަނގެތީގަވެސް މީހަކު މަރާލި ފުރަތަމަ ފަހަރު. ފައިސާގެ ބޭނުމުގަ އެކަން ކުރިކަމަށް އިއުތިރާފް ވެފައިވާ ބަނގްލަދޭޝް ރައްޔިތެއް ކަމަށްވާ ޝާ އަލޮމް މިޔާ ސާލިމްގެ މައްޗަށް ވަނީ ދައުވާވެސް އުފުލާފަ. މީގެ އިތުރުން އައިޖީއެމްއެޗްގަ މަސައްކަތްކުރި ފިލިޕީންސްގެ ނަރުހެއްގެ މަރާ ގުޅިގެން އޭނާގެ ފިރިމީހާޔާ ފިރިމީހާގެ ލޯބިވެރިޔާވެސް ހައްޔަރުކުރި. ސަރުކާރު ހިންގާ މައި ޕާޓީ އެމްޑީޕީއަށް 2021 ވަނަ އަހަރަކީ މާ ކާމިޔާބު އަހަރެއް ގޮތުގަ ބެލޭކަށް ނެތް. އޭޕްރީލް 10 ވަނަ ދުވަހު ބޭއްވި ލޯކަލް ކައުންސިލްގެ އިންތިހާބުގަ ގިނަ ގޮނޑިތަކެއް އެމްޑީޕީން ކާމިޔާބު ކުރި ނަމަވެސް، މާލޭ ސިޓީ ކައުންސިލްގެ މެޖޯރިޓީއާ މޭޔަރުގެ ގޮނޑި ގެއްލި މުހިއްމު ރަށްތަކަކާ އަތޮޅުތަކެއްގެ މެޖޯރިޓީ ވެސް ގެއްލުނު. އެމްޑީޕީގެ އަނަސް އަބްދުއް ސައްތާރާ ވާދަކޮށް، މާލޭ ސިޓީގެ މޭޔަރަކަށް ކުރީގެ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކާމިޔާބު ކުރުމާއެކު، އެ ބަލި އެމްޑީޕީއަށް ހަޖަމްކުރަން ފަސޭހައެއް ނުވި. ނާކާމިޔާބީގެ ސަބަބެއްކަމަށް ބެލުނީ، ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ދޯދިޔާވުމާ، ސަރުކާރުން ވެފައިވާ ވައުދުތައް ފުއްދުމުގަ މާ ބޮޑަށް ލޮނުމަޑުވުން. ނިމިދިޔަ އަހަރު އެންމެ ބޮޑު ބިރުވެރިކަމެއް ގެނުވި އެއް ހާދިސާއަކީ، މާލޭގެ އެންމެ ކާރޫބާރޫ ބޮޑު މަޖީދީ މަގުގަ ބޮމެއް ގޮއްވާލައިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ނުރައްކާތެރި ހަމަލާ. ހައްދުފަހަނަ އެޅި ފިކުރުގަ ރާއްޖެ ވެއްޓިފަ އޮތް ހާލަތު ސަލާމަތީ ޚިދުމަތްތަކަށް އެނގޭ. އިސްލާމް ދީނުގެ ނަމުގަ ޤަބޫލުކުރާ ހަރުކަށި ފިކުރުތަކުގަ ފަސްޖެހުމެއް ނެތި މީހުން މަރަން ކެރޭ މީހުން ތިބިކަން އާއްމުންނާ ހަމަޔަށް ވެސް އޮތީ ތިލަކޮށްފަ. އެކަމަކު މިކަމުގަ އެކަށީގެންވާ ފިޔަވަޅެއް އެޅުމުގެ ވިސްނުމާ މަޝްވަރާތަކުގަ ތިއްބާ މަޖީދީ މަގުގެ މެދުގަ ގޮއްވާލީ ބާރުގަދަ އައިއީޑީއެއް. މޭ 6، 2021 ވަނަ ދުވަހުގެ ރޭ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު އޭރު ދިރިއުޅުއްވަމުން ގެންދެވި ގަލޮޅު ކެނެރީގެއިން ނިކުމެވަޑައިގެން ކާރުކޮޅަށް އަރާ ވަޑައިގަތުމުގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން އެ ސަރަހައްދުގަ ބޮމެއް ގޮއްވާލާ އެމަނިކުފާނަށް ހަމަލާދިން. އެމަނިކުފާނު އަވަހާރަކޮށްލަން ރާވައިގެން ދިން އެ ހަމަލާގަ ބޮން ހަރުކޮށްފަ ހުރީ ޕާކްކޮށްފަ ހުރި ސައިކަލެއްގެ މަޑިދަށުގަ. އެ ބޮމުގަ ބޭނުންކޮށްފަ ހުރި ގިނަ އަދަދެއްގެ ރޭޒާ ފުށްތަކުން 11 ފުކެއް ނަޝީދުގެ ހަށިކޮޅުގެ އެތެރެއަށް ވަދެފަވޭ. އޭޑީކޭ ހޮސްޕިޓަލްގަ އެޑްމިޓްކޮށް އެތައް ގަޑިއިރެއްގެ އޮޕަރޭޝަންތަކަށް ފަހު އެ ރޭޒާ ފުށްތައް ނެގި. މޭ 13 ވަނަ ދުވަހު އިތުރު ފަރުވާއަށް ޖަރުމަނު ވިލާތަށް އެމަނިކުފާނު ގެންދެވި. ޚާރިޖީ ދާއިރާއިން ރާއްޖެއަށް މިހާތަނަށް ލިބުނު އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ ދުނިޔޭގެ ބޮޑެތި ހުރިހާ ޤައުމެއް ތަމްސީލްކުރާ އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތު ރާއްޖެއަށް ލިބުން. އެ ފަޚުރުވެރި ގޮނޑިކޮޅުގަ މިއަދު އިންނެވީ ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޢަބްދުﷲ ޝާހިދު. އަލިފްދާލްގެ 76 ވަނަ އާއްމު މަޖިލީހުގެ ރައީސަކަށް މިނިސްޓަރ ޝާހިދު މިދިޔަ ޖޫން މަހުގެ 7 ވަނަ ދުވަހު އިންތިޚާބުވެވަޑައިގެންނެވީ، އަލިފްދާލްގެ 193 މެމްބަރު ޤައުމުތަކުގެ މެދުގަ ނެގި ސިއްރު ވޯޓުގަ އަފްޣާނިސްތާނުގެ ކުރީގެ ފޮރިން މިނިސްޓަރ ޑޮކްޓަރ ރަލްމައި ރަސޫލާ ވާދަކޮށް، 143 ވޯޓު ހޯއްދަވައިގެން. ރަލްމައިއަށް ލިބިވަޑައިގެންނެވީ 48 ވޯޓު. މީ މި މަޤާމަށް ދިވެއްސަކު އިންތިޚާބުވެވަޑައިގެން ފުރަތަމަ ފަހަރު. އެ ކާމިޔާބީއާ ގުޅިގެން ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވަނީ ޝާހިދަށް ދައުލަތުގެ އެންމެ މަތީ ޢިއްޒަތް ނިޝާން ޢިއްޒުއްދީންގެ ވެރިކަމުގެ ޢިއްޒަތުގެ ލަޤަބް އަރުވާފަ. ރާއްޖޭގަ ދެވޭނެ އެންމެ ކުޑަ އުޖޫރަ ނުވަތަ މިނިމަމް ވޭޖް ވެސް ކަނޑައެޅީ 2021ގަ. މިނިމަމް ވޭޖް ސަރުކާރުން ކަނޑައެޅީ، މިނިމަމް ވޭޖް ބޯޑުން ލަފާދިން މިންވަރަށްވުރެ ކުޑަކޮށް އަމިއްލަ ވިޔަފާރިތަކަށް މިނިމަމް ވޭޖް ކަނޑައަޅާފަ. މިހާރު ކަނޑައަޅާފަ މިނިމަމް ވޭޖްގެ ގޮތުގަ ކަނޑައަޅާފަވަނީ، ކުދި ވިޔަފާރިތަކުން މަހަކު 4500 ރުފިޔާ، މެދުފަންތީގެ ވިޔަފާރިތަކާ ޕަބްލިކް ސެކްޓަރގެ ވިޔަފާރިތަކަށް 7000 ރުފިޔާ، އަދި ބޮޑެތި ވިޔަފާރިތަކަށް 8000 ރުފިޔާ. ކޮވިޑުގެ ބަލިމަޑުކަމުގެ ތެރޭގަ ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދަށް ކުރިމަތިފާވާ ގޮންޖެހުމާ އެކުވެސް ސަރުކާރުން ވަނީ މިނިމަމް ވޭޖް ކަނޑައެޅުމަށް ނިންމާފަ. މިދިޔަ އަހަރު ފާހަގަކޮށްލެވުނު އަނެއްކަމަކީ، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙާ ރައީސް މުޙައްމަދު ނަޝީދާ ދެބޭފުޅުންގެ މެދުގަ އޮތް ގުޅުމަށް ހީނަރުކަމެއް ގެނުވުން. މި ދެބޭފުޅުންގެ ގުޅުން ގޯސްވާން ފެށީ ނިޒާމް ބަދަލުކުރުމުގެ ވާހަކަ ފެށުނު ހިސާބުން. 2018ގެ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރުމުގެ ފުރުސަތު ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަށް ގެއްލި، މިހާރުގެ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ފުރުސަތު ލިބުނު. 2021 ވަނަ އަހަރު ފެށުނު އިރުވެސް ރައީސް ނަޝީދު އުޅުއްވީ ވެރިކަމުގެ ނިޒާމް ބަރުލަމާނީ ނިޒާމަކަށް ފުރޮޅާލުމަށް. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް އެމަނިކުފާނުގެ މެސެޖެއް ވެސް ފޮނުއްވި. ރައީސް ޞާލިޙުގެ ސަރުކާރު ފެއިލްވި ކަމުގަ އެމަނިކުފާނު ވެސް ޤަބޫލު ކުރައްވައިގެން ރައީސް ނަޝީދަށް ދެން ހަވާސާގަ ނުހުންނެވޭނެ ކަމަށް. ރައީސް ނަޝީދު ބޭނުންފުޅުވަނީ ބޮޑުވަޒީރުކަމަށް އަރުއްވާ ޤައުމު ހިންގަވަން ކަމުގަ. ފަހުން އަރިސް ބައެއް ބޭފުޅުން މެދުވެރިކޮށް ބަރުލަމާނީ ނިޒާމެއް ގެނައުމުގެ ޕެޓިޝަނެއްގެ މަސައްކަތް ވެސް ފެއްޓެވި. އެކަން ނާކާމިޔާބުވެއްޖެ ހާލަތެއްގަ އެމްޑީޕީގެ ރިޔާސީ ޕްރައިމަރީގަ ވާދަކުރައްވާނެކަން ވެސް ނަޝީދު ވަނީ އިޢުލާން ކުރައްވާފަ. ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ މައްޗަށް މަނީ ލޯންޑްރިންގެ ދައުވާ ސާބިތު ނުވާކަމަށް ކަނޑައަޅާ، ދަށު ކޯޓުން އިއްވާފަ ޙުކުމް ސުޕްރީމް ކޯޓުގެ ތިން ފަނޑިޔާރުންގެ އިއްތިފާޤުން ބާޠިލް ކުރީ ނޮވެމްބަރު 30 ވަނަ ދުވަހު. ޔާމީންގެ މައްޗަށް މަނީ ލޯންޑްރިންގެ ދައުވާ އުފުލީ، ގާފްއަލިފް ވޮޑުމުލާ ކުއްޔަށް ދޫކޮށްގެން ލިބުނު ކަމަށް ބުނާ 1 މިލިއަން ޑޮލަރު އެސްއޯއެފް މެދުވެރިކޮށް ޔާމީންގެ ބޭންކް އެކައުންޓަށް ޖަމާކޮށް، އެ ފައިސާގެ އަސްލު އޮޅުވާލާ، އޭގެން މަންފާ ހޯދާފާކަމަށް ދައުލަތުން ތުހުމަތުކުރި މައްސަލައިގަ. އެ މައްސަލައިގަ ކްރިމިނަލް ކޯޓުން ޔާމީންގެ މައްޗަށް ކުށް ސާބިތުވާކަމަށް ކަނޑައަޅާ، 5 އަހަރުގެ ޖަލު ޙުކުމަކާ 5 މިލިއަން ޑޮލަރުގެ ޖޫރިމަނާއެއް ކަނޑައެޅި. އެ މައްސަލަ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުމުން އަޣުލަބިއްޔަތު ރައުޔަކާއެކު ޙުކުމް ދެމެހެއްޓި. ޔާމީން މިނިވަންވެގެން ދިޔައީ ޖަލު ޙުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދެވިތާ ބަރާބަރު 2 އަހަރާ 2 ދުވަސް ފަހުން. އިންޑިއާ އަސްކަރިއްޔާ ރާއްޖޭން ބޭލުމަށް ގޮވާލާ އިދިކޮޅު ފަރާތްތަކުން ވަރުގަދަ ކެމްޕޭނެއް ވެސް ފެށި. މާލެއާ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ވެސް އެކަމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިޔަ. އެއްވުންތަކާ ޖަލްސާތަކާ އެނޫން ވެސް ކަންކަން ކުރިއަށް ގެންދިޔަ. އިންޑިއާގެ އަސްކަރިއްޔާ ބޭރުކުރުމަށް ގޮވާލާ ޕެޓިޝަނެއްގަ ސޮއިކުރަން ފެށި. އަދި އެ ހަރަކާތް ރައީސް ޔާމީން މިނިވަންވުމާއެކު އެހެން ހަރުފަތަކަށް ބަދަލުވެގެން ދިޔަ. ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަނުން ޑިސެމްބަރު 3ގަ ބޭއްވި ބޮޑު ޖަލްސާގަ އެމަނިކުފާނު ވިދާޅުވި އެއް ވާހަކަޔަކީ، ރާއްޖޭގަ ތިބި އިންޑިއާ ސިފައިން ބޭރުވާން ޖެހޭނެ ކަމަށް. އޭރުވެސް ފަށާފަ އޮތް އިންޑިއާ އައުޓް ކެމްޕޭން އެމަނިކުފާނު އިސްވެ ހުންނަވާ ކުރިއަށް ގެންދަވަން ފެށުމާއެކު، ސަރުކާރާ ސަރުކާރުގަ ހިމެނޭ ކޯލިޝަންގެ ޕާޓީތަކުން ރައީސް ޔާމީނަށާ އެ ކެމްޕޭނަށް ވަރުގަދަ ރައްދުތައް ދިން. މީ ޖުމްލަގޮތެއްގަ ނިމިދިޔަ އަހަރުން ފާހަގަކޮށްލެވުނު ބައެއް ކަންކަން. މީގެ އިތުރުން ވެސް ހިޔާ ފްލެޓްތަކުގެ މައްސަލަޔާ، ވެންޓިލޭޓަރުތަކުގެ މައްސަލައިގެ އިތުރުން އެމްއެމްޕީއާރްސީ ހިޔާނާތުގެ ފައިސާ ލިބުނު ކަމަށް ބުނާ މީހުންގެ ލިސްޓު މިދިޔަ އަހަރު އާއްމުކުރި. އަދި އަވަށްޓެރި ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ރާއްޖެ ވަޑައިގެންނެވީ ވެސް ނިމިދިޔަ އަހަރު.